బాబు మంజు మెల్లగా లేమా, జాగ్రత్తగా. మంజు, మన బాబుని చూడు. వద్దండి, నేను పొరపాటు చేశాను. మీ తమ్ముళ్ళందరూ మన ఇంటికి వచ్చిన తర్వాతే బాబుని చూస్తాను. తొందరగా రండి, అన్నయ్య వచ్చి లోపల వెళ్ళిపో. నాకు తెలుసురా మీరిలాంటి పని చేస్తారని. మిమ్మల్ని ఇంటికి రమ్మని పిలవడానికి మీ వదినొచ్చింది. పదండ్రా, ఇంటికి వెళ్దాం. క్షమించండి అన్నయ్య, మళ్ళీ ఆ ఇంటికి రావటం మాకు ఇష్టం లేదు. వెళ్ళండ్రా, వెళ్ళండి. మళ్ళీ తలా ఓ కచ్చెప్పి ఒకడు బస్సు, ఒకడు రైలు, ఒకడు కారు, ఒకడు లారీ, ఒకడు పడవ ఎక్కి మీ ఇష్టం వచ్చిన చోటుకి వెళ్ళండి. కానీ వెళ్లే ముందు మీ వదిన నిర్ణయం ఏమిటో తెలుసుకుని వెళ్ళండి. పుట్టిన ఈ బిడ్డ మొహం మీ వదిన ఇంతవరకు చూడలేదు. కనీసం పాలు కూడా ఇవ్వలేదు. వీడినిక్కడే వదిలి వెళ్ళిపోతున్నా. పాలు లేక వీడు, పాలివ్వలేక మీ వదిన ఏ ఇబ్బందులు పడ్డా మీకనవసరం. ఇప్పుడు వీడిని దాటి మీరు వెళ్ళిపోండి. పదమంచు. అన్నయ్య, అన్నయ్య మీరు రాలేమన్నయ్య. నందిని వదిన దగ్గర నీ మీద ఒట్టేసి మరీ సంతకం చేశామన్నయ్య. మేమేమైపోయినా పర్వాలేదు, మళ్ళీ మా వల్ల మీకే ప్రాబ్లం రాకూడదు అన్నయ్య. మీరు నిండు నూరేళ్లు హ్యాపీగా ఉండాలన్నయ్య. అక్క ఒప్పుకుంటే రావటానికి మీకు అభ్యంతరం లేదు కదా? భార్యాభర్తలిద్దరి మధ్య ప్రేమ, గౌరవం ఉండాలే కాని వాళ్ళు ఎక్కడ ఉన్నా అనుబంధం గట్టిగానే ఉంటుంది. ఇది నేను నేర్చుకున్న పాఠం కాదు, మీ అన్నయ్య మా ఇద్దరికీ నేర్పించిన గుణపాఠం. జరిగిన దానిలో నా చెల్లి తప్పు కంటే నా తప్పే ఎక్కువగా ఉంది. అందరూ నన్ను క్షమించండి. హాయ్ బంగారం. ఇడిగో వదిన, మా అన్నయ్య బంగారం అనుకునేవాళ్ళం, కానీ వీడు మేలిం బంగారం. సూర్యునికే వేకువగా, చంద్రునికే వెన్నెలగా, ఆలయాన దేవుడికే మారు పేరు అన్నేగా, అన్న ప్రేమ తోడై ఉంటే లేదిక ఏ భారం. నిప్పునైన కడిగే మా అన్నయ్య బంగారం. సూర్యునికే వేకువగా, చంద్రునికే వెన్నెలగా. ఎంత మంచివాడో ఆ పైన ఉన్నవాడు, కన్న తోడు లేని మాకు అన్నగా నిన్ను పంపాడు. ఓదార్పులు నీ గుండె మీ ఒక ఊయల చేశావు. ఏ ఓటమి మా కంటక ప్రతి నిమిషం ఓడావు. కన్నీరొస్తే ఓ కంటితో మౌనంగా రోడించావులే, మమ్మే కాచే మరు కంటితో మా కలలే పండించావులే. మమతలున్న తీరం మా అన్నయ్య బంగారం. మా పార్టీకి మేము ర్యాగింగ్ చేస్తుంటే వాడోడు మధ్యలో ప్రిన్సిపల్ కంప్లైంట్ చేయడానికి. చూడు, ర్యాగింగ్ చేయడం తప్పే కదా, గవర్నమెంట్ కూడా బ్యాన్ చేసింది కదా. మీ తల్లిదండ్రులు ఎంతో కష్టపడి మిమ్మల్ని చదివిస్తున్నారు. నేను నా తమ్ముడిని కష్టపడేగా చదివిస్తున్నాను.